สบายดีทุกคน ลืมเปิดคลิปมาแต่หัวทีพี่น้องจ๋า มากับอันหลานชาย สบายดีป้าลุง พ่อกับแม่ถิ่มมาให้ป้า ลงทีบเด้อ ป้าบ่ได้นำมาเอาเด้อ เออ เขาให้เงินมาเท่านั้นแหละ ยาก็ซื้อกินละเบิ่ง ย่านเขาทอนบ่ถืก มาเบิ่งลูกสาวพรพี่น้อง ได้ไปเบิ่งนำกันเนาะ ถ้าเขามาฮอดลูกสาวนะมาก่อนแล้วเนาะ ผู้ใดผู้เฮ้ย เขาเจ้ากำลังสิเตรียมพรพู้น ไป คนขายก็บ่ค่อยหลายปานใดเนาะ อุ้ย มีฮอดกระต่าย มีฮอดของ อ่ะ ต้องเป็นพ่อค้าเนาะ กับพ่อตัว คันแม่น อ่ะ แล้วผู้เขาเจ้ามีเงิน เฮาผู้มาซื่อๆ ที่เสียเงิน โอ้ย มาเบิ่งกันพี่น้อง อันนี้บ้านใดเนาะ นี่เนาะ เบิ่งงามแท้เลย เบิ่งให้เขาเจ้าแต่งตัวงามแท้นี่ นี่ ใส่ เออ ไป นี่ใส่ดอกจำปา บ่ได้มัดผมใด เสื้อขาว เหาะดะบ่ คือบ่เห็นเฮ้ย มาเบิ่งโทรหาก่อน เขาเจ้ากำลังสิอันนั้น กำลังสิเตรียม มาพอดง่ายดอกคือ พู้นห้องน้ำ วัดศรีสะเกษสวนตาลสาลีทั่วดิน เป็นบักโม่หวานน้ำตาลหอม ข้าวขาวซาว อันนี้ ภาษา เป็นวงดนตรีพี่น้องมื้อแลงเนาะ หลาน้อยมีไส้ที่ลงอยู่บ้านห้วยปังมื้องานบุญที่เฮาบ่ได้ไปนะพี่น้องเนาะ ไว้ห้าดอนใหญ่ใส่ผู้ทอง ลูกสาวข่อยกินข้าวอยู่ร้านเขาเจ้า ผมสังกับอาจารย์พี่น้อง เอาละลงมาซ้ำ มื้อนี้ก็ถือว่าเป็นมื้อที่มีความหมายความสำคัญสำหรับพี่น้องชาวเมืองไซภูทองก่อน หลังจากนั้นพรแล้วเนี่ยให้ เตรียมพิธี ให้ยืนเป็นแถว ให้ยืนเป็นแถวคือเก่าเนาะ ออกมาแล้วให้มาเข้าแถวเนาะ ให้มันเป็นระเบียบเรียบร้อย แถวเฮาสิเอายืนทางนี้บ่ หรือว่าเบิ่งเนาะ เบิ่งแดด เบิ่งตัวจริง เฮาจะได้ยืนเป็นแถวนั่นนี้เนาะ เวลาออกแล้วออกไปจังซั่นเนาะ มันจังสิบ่แดด ยืนอยู่ทางฮ่ม ไปดิปะลุง อันนั้นเลี้ยงเมีย ไปดิปะลุง เลี้ยงเป็นแถวไว้ เจ้า แล้วใส่เสื้ออันนั้นได้ซะ ทั้งอันนั้น อันผู้ส่งเสื้ออยู่ไสน่ะ ขออนุญาตบาดคำเด้อ อีพ่ออีแม่เด้อ อันที่ยับๆ ให้คณะศิลปะวรรณคดี อันที่หนึ่งครู อันนั้น กับเขาจูเดียวกันนั่นแหล้ว คณะที่หนึ่งเนาะ จะได้ส่งศิลปะวรรณคดี กำลังสิเริ่ม ไปทางนั้นลูก ไปทางนั้น พิธีพี่น้อง คนก็กำลังหลั่งมาเนาะ โอ้ย แต่ว่าตอนฟ้อนน่ะเอาลงคลิปบ่ได้พี่น้อง ติดแดงเนาะ คนนอนแหงคนฟ้า พี่น้องบ่ได้เบิ่ง รุ่นสืบทอด ซ้ำเนาะตอนฟ้อน มีแต่คน ผู้ลูกสาวก็กำลังพี่น้อง รุ่นสืบทอด อันผู้สอนมีแต่คนสวยๆ พี่น้อง เนาะ มีแต่คนสวยๆ งามๆ เนาะ พิธีนี่ก็สิต่างปีกายนะพี่น้อง อันเป็นน้ำเจ้า ปีนี้ลูกสาวมาฟ้อนพี่น้อง เติบโตใหญ่ขึ้นแต่ละปีนะพี่น้องเนาะ ขอกราบสบายดี อันนี้ทีมงานสาวหนุ่มพี่น้องบ้านโพนธาตุเนาะพี่น้องเนาะ งามๆ เลยพี่น้อง สินำเพศหญิงว่าซั่นซะเนาะ การนำกันสูงเมืองไซภูทองของเรา การปกครองพี่น้องกลุ่มบ้านที่แก่นะ ปราสาทเผิง และกะทั้งเฮียถาวร ทั้ง สิฟ้อนแล้วพี่น้อง เด้ ทีมลูกจักคนนะ ขออนุญาตเรียนเชิญทั้งสาย 10 ปลาย 20 ปลาย นะ แบบ ม.ต้นผสมกับ ม.ปลายแม่นบ่ พิธีเพื่อนำพาดำเนินพิธีเปิด แต่งตัวแบบนี้พี่น้อง เกล้าผม ใส่ชุดนักเรียน แล้วก็แพรขาวม้าเบี่ยงบ่ายเนาะพี่น้องเนาะ หลาน้อยมีไส้นะ ทั้งอาเซีย แพรพาดบ่านะ ไปดึงขึ้นให้มันแน่ ปีนี้ มันตก เร็วๆ มาร่วมการร่วมงานรับผิดชอบในการโครงการอยู่งานบุญเสริม มาเบิ่งลูกสาวฟ้อนพี่น้องเอ้ย นะ และก็ขอบคุณขอบใจมายังเฮียถาวร น้องดาวีนะ ที่ให้การอุปถัมภ์ค้ำชูในการ จักเช่นคนใดดอกว่าซั่น ลูกสาวข้อย เพิ่นเว้าว่าแม่น้ำของคือห้วยไร่น้อยใหญ่พอประมาณ ขอบเขตซานเฮือนหินแม่นอยู่กลางของพุ้น เพราะ เพิ่นลงพี่น้อง เพิ่นออกมาแล้ว เนาะ ไปยืนเบิ่งแต่ว่าถ่ายคลิปบ่ได้ เอาพิธีเวลา ถ่ายคลิปบ่ได้พี่น้อง ติดแดง ลูกสาวหลาน ถ้าเบิ่งตอนเขามอบรางวัลพุ้นแหละ คันสิได้อยู่นะพี่น้องเนาะ เจ้า เอาภายหลังแสดงแล้ว บ่ฟ้าวแตกแถวเด้อ ยังสิได้มาร่วมอีกไงเนาะ ยังสิได้มาร่วมอีก ยังสิได้มาร่วมตอนแสดงแล้ว เจ้าภาพ เจ้าภาพ นี่ก็สิเก็บภาพรวมๆ ให้เบิ่งให้ชมเนาะพี่น้อง หลัง เอ้ย ก่อนสิเข้าพิธีฟ้อนเนาะพี่น้องเนาะ สบายดีพี่น้อง FC ทุกคน หน้าแหล่หน้ากำพี่น้อง แมคโคร กูจักแมคโครบ่ รถจกนะ มากับภูวิน พ่อกับแม่มัน ป้าให้มานำป้านำลุง เอาเชิญมาตรฐาน มาพ้อคำมณี ศรีอาสา เฮ้ย คือใสขึ้นหน้าตา บ่เห็นแต่โดน มักเนาะ สู้จอดรถไว้อยู่เฮือนพี่น้องซะบ่ อันเข้ามาลูกเข้ามา พี่น้องบ่ เรียนกันหมดเลย แต่ละขบวนนั่น มา สิถ่าเล่นห้องมื้อแลงบ่ ป้าผม ถ่าเล่นห้องมื้อแลงบ่ ดงดอกไม้ มื้ออื่นผู้สิเมือน่ะ ป้าผมเพื่อนหิน อีตาหนาวมาก หม้อต้มหน้าบ่อหม้อซอ มันแส่พี่น้อง มันแส่ หน้าบ่อ พญาคุณไปไสของมื้อนี่ หม้อซอหน้าบ่อ อยู่เฮือน หม้อซอเฮือน มันสวยขึ้นเด้อพี่น้องเอ้ย หม้อซอดงดอกไม้เฮือนหิน เนาะ มา มา เข้ามา เจ้า เนาะ ได้เงินมาจักกีบ มาบุญน่ะ โอ้ กระเป๋าแม่มันคือตึงอยู่เนาะ แม่บ้านโพนธาตุเด้อ มันตึงอยู่ในกระเป๋าแม่มันน่ะ ขบวนฟ้อนแม่บ้านโพนธาตุ เนี่ยพี่น้อง ลูกสาวกำลัง พี่ เข้ามาพี่คำ ทางประธาน คณะประธาน มาแล้ว ขบวนฟ้อน กำลังสิฟ้อนพี่น้อง เจ้า อันเรียงแถวแบบ อันแบบลูกนี่ เจ้า เจ้า เฮ็ดเป็นสองแถวเด้อ เฮ็ดเป็นสองแถว นี่แม่บ้านโพนธาตุเนาะ แต่มีแต่ผู้จบๆ สวยๆ งามๆ แม่บ้าน บ้านพัฒนาโพนธาตุ บ้านใหญ่พัฒนา สายคือ ฮะ เปลือกอารี สิฟ้อนเทื่อเดียวซะบ่ หนึ่งใจเดียว อ่ะ เนาะ ของพ่อแม่พี่น้องชาวเมืองไซภูทอง เจ้า เจ้า ยับๆ เข้ามา ยับๆ เบิ่ง ใส่แล้ว อันหม้อได้เลยลูกนี่ เยาวชนข้อแดงนี่ เจ้า เอา ยับเข้ามา คนหลายเนาะ เจ้า เอา ทำมา ตู้ๆ เอาเด้อ ทั้งอี ทำมาคนอย่างหลายพี่น้อง ผู้ทีมงานของกฐิน ให้มันอยู่เป็นแถว เป็นแถว เป็นขบวนอย่างคึกแควนแน่นหนา มื้อนี้ โอ้ย อากาศธรรมชาติก็เป็นอกเป็นใจเนาะ มี กำลังรวมกลุ่มหกบทฟ้อน ปราสาท รวมกลุ่มหกบทฟ้อน ขออนุญาต เข้าไปยืน ให้บรรดาท่านทราบว่า เคารพเนาะ การนำขั้นสูง กำลัง เมืองไซภูทองได้สมทบกับการจัดตั้งทุกภาคส่วน ได้จด ทั้งเมืองทั้งนาเพิ่นมาเนาะพี่น้องเนาะ แห่งนี้ เข้าเป็นมรดกแห่งชาติระดับท้องถิ่นของแขวงสะหวันนะเขตในปี นักข่าว 2025 มีนักข่าวมาบ่ได้พี่น้อง ซึ่งเป็น บ่ได้ธรรมดาเนาะ คำเรียกอ้างของเมืองไซภูทอง มีนักข่าวค่ะ พวกเรา นักข่าว สถานที่แห่งนี้ มาจากสะหวันนะเขต ช่องลาวเฮาแหละ เป็นสถานที่ท่องเที่ยวแห่งชาติ เพิ่นก็ไปออก YouTube ออกทีวีพี่น้องจ๋าเนาะ ซึ่งในปีนี้พวกเราได้จัดการให้การหากะเกียม เพิ่นก็ไปออก YouTube ลงเฟซ ออกโทรทัศน์พี่น้อง ในระยะผ่านมาก็ต้อนรับนักท่องเที่ยวในปีนี้ ซึ่งได้จัดสรรหาบรรดานักธุรกิจ ก็ได้ จะเป็น ในตอนเที่ยง เจ้าเมืองเนาะลงมาเปิดงานเนาะพี่น้องเนาะ เริ่มแต่เวลา 9 โมงไป ก็จะได้จัดมีให้มีพิธีการประกวด เก็บภาพรวมๆ ในงานบุญเนาะ หมอลำเสียงใสในตอนกลางเว็น ส่วนตอนกลางคืน แต่ละปีก็คือว่ามาทุกปีพี่น้องเอ้ย กลางเว็นเนาะ วงดนตรี แล้วจังสิขึ้นไปกราบปราสาทเฮือนหินพี่น้อง และในมื้อวันที่ 13 เดือน 3 ปี 2025 ตอนเช้าเวลา 7 โมง จะได้จัดให้มีพิธีตักบาตร เอายับอีก ยับอีก กะ สิลั่นฆ้องเก้าบาทจังเปิดพิธีพี่น้อง หน้าห้องติ้ว ขออนุญาตแจ้งทางการดีเจเด้อ เศร้าเล่าม่วนซืนเนาะ มาในบทฟ้อนเศร้าเล่าม่วนซืนเจ้า เอาเชิญบรรดาท่านการนำทุกภาคส่วนเนาะ วัฒนธรรมท่าน เอาเชิญ เอาย้ำอีก ย้ำอีก ย้ำอีก ขบวนฟ้อนเฮา ขบวนฟ้อนเฮา ย้ำให้สุด ให้ บ่ฟ้าว บ่ฟ้าว บ่ออกไง อันแสดงไปเลยโลดเนาะ ย้ำให้คุณแหละ ส่วนผ้าปูเนาะ เพราะว่าเฮาจะได้ย่างเข้ามาคำนับทั้งนั้นนะ เอาให้เป็นถังเป็นแถว เจ้า เอา นับพร้อมกันเด้อ นับพร้อมกันเนาะ ข้าพเจ้าสิมาให้เตรียม ก่อนสิเปิดงาน 9 บาท บ่แม่น เจ้า ของข่อยพี่น้อง บ่แม่นเล่นๆ เนาะ เอา เป็นชั่วโมง หนึ่ง โอ้ เฮาบ่ดัง สอง ผู้เว้าเลยดังกว่า สาม โอ้ ขอเสียงตบมือดังๆ บรรดาท่าน เจ้า ให้ขึ้นอย่างเป็นทางการ แล้วซะ เนาะ เด็กน้อยก็นั่งแล้ว เขาจะได้ชมศิลปะวรรณคดี เปิดงานเป็นที่เรียบร้อยพี่น้องเอ้ย เนาะ โรงเรียนแห่งต่างๆ กะเตรียมสิฟ้อน เนาะ ต่อ และกระทั่ง พี่น้องเอ้ย ในบ้านโพนข่า เนาะ ซึ่งยังอยู่สี่บทฟ้อน จะได้ทำการแสดงให้บรรดาท่าน อันบ่ฟ้าวแตกแถวเด้อ สิได้เข้าตามลำดับ ส่วนว่าน้องน้อย บทฟ้อนต่อไปนี่จะได้เป็นการทำการแสดงได้ในโอกาสนี้ ของใคร อ๋อ ของเขา ของนักเรียน เพลงยังบ่ทันขึ้น เพิ่นว่า อันมีหลายหลากวิธีทำการนั่งนำ เพิ่นว่า เบิ่งพี่น้องเพิ่นสิเฮ็ดแนวใดเนาะ อาจารย์ผู้ ครูผู้ฝึกสอนนี่ โอ้ย บ่ธรรมดา อันหมอแคนนี่อยากแปลกๆ ผู้หญิง อันแต่เก่าเห็นแต่ผู้ชายเป่าแคน มานี่เห็นผู้หญิง โอ้ อนุรักษ์เนาะ ผู้หญิงกะ อันนี้นะเพิ่นว่าสิทธิ์เท่าเทียมพี่น้อง หญิงกะเป่าได้ ชายกะเป่าดี มันเตะบานไหน ภูมิใจที่ได้เกิดเป็นลาว